안녕하세요. 부동산 투자의 정석, 납득이 부동산 TV입니다. 파란 바닷길을 끝없이 따라가다 보면 한려해상의 아름다움이 가득 담은 통영 펜션들을 만날 수 있습니다. 그중 통영시역 남면 장평리에 위치한 펜션은 통영과 거제 관광을 잇는 거점에 위치한 곳으로 특히 통영시 지정 우수민 마법소로 선정되었으며 아름다운 통영 바다의 낮과 밤이 담긴 모든 객실이 바다가 보이는 오션뷰 펜션입니다. 커다란 창밖으로 넓고 푸른 통영 바다가 한눈에 볼 수 있는 펜션. 합리적인 가격과 청결한 내부, 친절함으로 여행객들에게 편히 쉴 수 있는 숙소를 제공하고 있는 통영에 위치한 펜션을 오늘의 물건으로 소개해드리겠습니다. 매물 현황을 보겠습니다. 토지 면적 750제곱미터, 200평, 27평 총 227평으로 대지 2필지입니다. 건축 면적 216제곱미터 65평, 연면적 637제곱미터, 193평이며 사용 승인일은 2009년 7월입니다. 거실 기준 동남으로 5시 방향, 5개 8대 주차 가능하며 도시지역, 제2종 일반 주거지역, 가축 사육 제한구역입니다. 매도인이 원하시는 2필지 총 매매가는 13억 원입니다. 기타 관련하여 궁금하신 점 있으시면 언제든지 문의 주시기 바랍니다. 특징으로 푸른빛 거제대교와 붉은 신거제대교, 통영 쪽 입구 360도 회전하는 통영타워 옆에 위치한 펜션으로 걸어서 통영타워와 견유한 방파제에 갈 수 있어서 낚시를 하기에 좋은 곳입니다. 일몰 시간 노을진 통영의 오션뷰와 붉은 노을을 감상할 수 있으며 정객실 오션뷰로 객실에서는 넓고 푸른 신나는 통영바다 파도 소리와 함께 햇빛에 반짝이는 바닷가 물결까지 감상 가능한 아름다운 곳에 위치한 펜션입니다. 원룸형과 거실이 분리된 객실, 커플 여행부터 가족 동반 여행까지 편리하게 숙박 가능합니다. 최근 펜션 내외부 리모델링으로 더욱 고객님들께 추천받고 있으며 홈페이지 또는 블로그에서 확인 가능합니다. 통영과 거제 관광의 중심에 위치한 펜션은 편리한 교통망으로 여행의 즐거움을 제공하고 내 집 같은 분위기의 안락함과 편안함, 그리고 청결을 우선시하여 불편함이 없도록 항상 친절하게 오시는 손님 모두에게 즐거운 추억이 가득할 수 있도록 최선을 다하는 곳입니다. 전망 좋은 바다뷰 객실은 총 9개로 커플 및 가족방 7개와 MT 워크샵 수련회 등 많은 인원이 숙박할 수 있는 단체룸 2개를 갖췄으며 다른 민박 펜션과 달리 통영 최초 펜션에 엘리베이터가 있다는 점도 다른 펜션들과 차이가 있습니다. 몸이 불편한 어르신들이나 어린아이가 편하게 이동할 수 있으며 무거운 짐을 객실로 옮기기에 너무나 편리한 엘리베이터입니다. 다양한 부대시설 또한 여행의 편의를 더하며 더운 여름 시원하게 물놀이를 즐길 수 있는 야외 수영장과 함께 바다 전망을 바라보며 식사를 할 수 있는 40여 명까지 수용할 수 있는 대형 바비큐장, 가족이나 커플을 위한 파라솔형 바비큐장, 비나 눈이 와도 바비큐 파티를 즐길 수 있도록 편리하게 준비되어 있습니다. 이곳 통영은 보석 같은 섬들과 반짝이는 아름다운 뱃길, 그리고 소박한 정이 묻어나는 해변 마을들로 한려수도 가운데 최고로 꼽힙니다. 뿐만 아니라 통영은 예부터 풍요의 땅으로 불렸으며 다도해의 풍광은 물론 다양한 해산물과 볼거리, 즐길거리 등 여행자의 오감을 만족시키기에 충분한 곳이기도 합니다. 낮에 보는 쪽빛의 통영바다도 아름답지만 펜션 주변에 통영타워와 신거제대교가 있어 야경 또한 매력적이며 커다란 타워가 펜션을 밝게 비추고 어두운 바닷길을 밝히는 신거제대교의 불빛이 밤을 화려하게 수놓아 여행객들의 감탄을 자아내는 곳, 바로 인근에 위치한 펜션입니다. 통영에는 활기 넘치는 통영중앙시장, 아름다운 벽화가 있는 동피항, 서피랑 마을, 이순신 장군의 숨결이 살아있는 이순신공원, 케이블카 등 펜션에서 5에서 15분 안에 통영 지역의 모든 관광지로 이동할 수 있다는 것이 이 펜션의 큰 장점이며 1분 거리에 있는 수협 위판장은 청정해역에서 잡아 올린 신선한 자연산 화로와 낙지 등 각종 수산물을 구입할 수 있습니다. 그리고 펜션 앞 바닷가에서는 이런 해산물을 직접 잡아보는 낚시 체험도 할 수 있어 초보자를 위한 생활 낚시 등 방파제에서도 즐길 수 있는 다양한 낚시 문화로 인근 낚시점과 연계해 펜션 손님이 원하는 낚시를 추천하고 방파제 낚시를 할 수 있도록 정보도 제공하고 있습니다. 이상으로 오늘의 매물, 통영에 위치한 펜션 소개를 마치도록 하겠습니다. 매물을 확인 검토하시고 연락 주시면 친절히 상담해 드리겠습니다. 감사합니다. 여러분 구독, 좋아요 한 번씩만 꼭꼭 눌러주세요. 구독 클릭 후 종 모양도 함께 클릭하시면 부산, 경남 부동산 소식을 빠르게 받아보실 수 있습니다. 감사합니다. 납득이 부동산 TV는 촌집, 상속토지, 기타 정리 필요한 부동산 매물 접수를 받고 있습니다.
또한 영상 촬영 및 유튜브 블로그 계시는 무료이니 납득이 부동산 TV로 언제든지 문의 주시면 친절히 상담해 드리겠습니다. 감사합니다.